정아리님 소중한 댓글 의견 감사합니다. 유치뽕짝 황남자입니다. 안녕하세요. 앞 영상에서 보셨다시피 댓글이 하나 달렸습니다. 촌철살인 정말 소중한 댓글 감사합니다. 그런 지적이 있어야지 저희 채널에 발전이 있습니다. 진짜요. 진짜 읽어드리겠습니다. 정하린님께서 남겨준 댓글입니다. 소리랑 숨소리 좀 내지 마시고 드세요. 마이크도 가까이 두면서 편집할 때 못 느끼나요? 그리고 너무 어수선하네요. 정말 감사합니다. 촌철살인 지적 그리고 소중한 댓글 정말 감사합니다. 그래서 요거를 적극 반영을 해서 이번에는 소고기면 2개 그리고 앞에 있는 달랑무는 거의 다 먹었습니다. 그래서 깍두기 가져왔습니다. 깍두기 먹어보도록 하겠습니다. 따라오시죠. 여기다가 케찹을 한 스푼 넣으면 정말 감칠맛이 나서 더 맛있습니다. 오늘도 저렴한 이팅 사운드 먹어보도록 하겠습니다. 우리 댓글 달아주신 시청자 정하린님 의견대로 적극 반영해서 먹어보도록 하겠습니다. 일단은 정갈하죠. 정리가 좀 되어 있습니다. 어수선하지 않게 그리고 거리지 않으면서 먹어보도록 하겠습니다.
지금 저희 집에 에어컨이 없어서 덥습니다. 선풍기도 안 틀어놨고. 최대한 소리랑 숨소리, 네, 숨소리는 나는 것 같아요. 요거는 최대한 고쳐보도록 하겠습니다. 땀 나네, 땀. 잘 먹었습니다. 와, 진짜 잘 먹었습니다. 땀이 나요, 좀 땀. 아무튼 오늘은 시청자분 중에 한 분의 그 의견을 적극 반영해서 한번 먹어봤습니다. 맛있습니다. 유치뽕짝 황남자였습니다.